بسم الله الرحمن الرحيم. إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلل فلا هادي له. وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله، صلى الله عليه وعلى آله وصحبه ومن اكتفى بهديه واستن بسنته إلى يوم الدين. أما بعد، الإمام المبجل شيخ الإسلام މުޙައްމަދު ބިން ޢަބްދުލް ވައްހާބް ރަޙިމަހުﷲ ތަޢާލާ އީމާންކަމުގެ އުޞޫލުތައް ބަޔާން ކުރައްވާ ލިޔުއްވި ފޮތް އުޞޫލުލް އީމާންގަ ގިނަ ބާބުތަކެއް އަހަރުމެން މިވަނީ ކުލާހުގަ މި ފޮތުގެ ޝަރަޙާގަ ކިޔަވާ ނިންމާފަ. އީމާންކަމުގެ ތެރޭގައި ހިމެނިފައިވާ މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވައާލިހި ވަސައްލަމައަށް އީމާންވުމުގެ ތެރޭގައި ހިމެނޭ އެ ނަބިއްޔާގެ ސުންނަތް މަތިވެރި ކުރުމާއި، މާތް ކުރުމާއި، ޤަދަރުވެރި ކުރުން. އަދި އެ ހިދާޔަތަށް ތަބާވުމުގަ ސާބިތުވެ ދެމިތިބުން. މި ބާބު ޛިކުރުކޮށް، އިމާމް ފޮތުގަ ޛިކުރު ކުރައްވާފައިވޭ އޭގެ ފަހުގަ އުއްމަތަށް ކުރިމަތިވާނެ ފިތުނަޔާއި، ފަސާދާއި، އަދި ޙައްޤު ދީނުން މީސްތަކުން އެކަހެރިކޮށް ދުރުކުރާނެ ބައެއް ކަންތައްތައް. އެއަށްފަހު، މި އެންމެހާ ފަސާދަތަކުން، ބާޠިލް ބުނުންތަކާއި ޢަމަލުތަކުން އިންސާނާއަށް އޮތީ ސަލާމަތްވެ ރައްކާތެރިކަން ހޯދުމަށްޓަކާ ޙައްޤު ދަޢުވަތަށް ތަބާވުން. އާދެ، އެއީ ކީރިތި ޤުރުއާނާއި، މާތް ނަބީ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ސުންނަތަށް، އެ ނަބިއްޔާގެ އަޞްޙާބު ބޭކަލުން ރަޟިޔަﷲ ޢަންހުމް ޤާއިމުވެ ތަބާ ވަޑައިގެންނެވި ގޮތުގަ ދެމިތިބުން. މީގެ ބައެއް ބަސްތައް އެންމެ ފަހުން ނަގާދެވުނު ކުލާހުގަ އަޚުންނަށް ޛިކުރު ކުރެވިފައިވާނެ. އެގޮތުން މި ޢަޤީދާއަކީ އެބަހީ ކީރިތި ޤުރުއާނާއި ސުންނަތަށް ތަބާވުން، ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޞަޙާބީ ބޭކަލުން ތަބާވަޑައިގެންނެވި ގޮތަށް، މީ ޙައްޤު ޢަޤީދާއަކީ، މީ ޞިރާޠުލް މުސްތަޤީމަކީ، މީ ﷲ ޖައްލަ ވަޢަލާ އަދި އެކަލާނގެ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އުއްމަތަށް އިރުޝާދު ދެއްވާ ބަޔާން ކުރައްވާފައިވާ ގޮތަކީ. މި ޢަޤީދާ ބަޔާން ކުރައްވާ މީގެ ކުރީގަ ބަޔާންވެއްޖެ ޞަޙާބީ ޙުޛައިފާ ރަޟިޔަﷲ ޢަންހުގެ ބަސްފުޅެއް. އެއަށްފަހު އިމާމު މި ފޮތުގަ ޛިކުރު ކުރައްވަނީ، وعن ابن مسعود رضي الله عنه قال، ޢަބްދުﷲ އިބްނު މަސްޢޫދު ރަޟިޔަﷲ ޢަންހުގެ އަރިހުން، ޢަބްދުﷲ ބިން މަސްޢޫދު ރަޟިޔަﷲ ޢަންހު ވިދާޅުވެފައިވޭ، من كان مستنا فليستن بمن قد مات. ތިޔަބައިމީހުންގެ ތެރެއިން ތަބާވުމަށް އެދޭ މީހާ، ފަހެ އޭނާ ދުނިޔެ ދޫކޮށްފައިވާ ފަރާތަކަށް ތަބާވުން ހުއްޓޭ. فإن الحي لا تؤمن عليه الفتنة. ހަމަ ކަށަވަރުން ދިރިހުރި ފަރާތަކީ ފިތުނައިން ރައްކާތެރިވެގެންވާ ފަރާތެއް ނޫނޭ. أولئك أصحاب محمد صلى الله عليه وسلم. ހަމަ ކަށަވަރުން އެބޭކަލުންނަކީ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަޞްޙާބު ބޭކަލުންނޭ. كانوا أفضل هذه الأمة. އެބޭކަލުންނަކީ މި އުއްމަތުގަ އެންމެ މަތިވެރިވެގެންވާ، އެންމެ ހެޔޮވެގެންވާ ބޭކަލުންނޭ. أبرها قلوبا. އަދި ހިތްތައް އެންމެ ޠާހިރުވެގެންވާ ބޭކަލުންނޭ. وأعمقها علما. އަދި އެބޭކަލުންނަކީ ޢިލްމުގަ އެންމެ ފުންނާބުއުސް، އަދި وأقلها تكلفا، އަދި ދީނުގަ އެންމެ ފުރިހަމަޔަށް ދެމިތިއްބެވި ބޭކަލުންނޭ. اختارهم الله لصحبة نبيه صلى الله عليه وسلم. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެބޭކަލުން އެ ކަލާނގެ ނަބިއްޔާގެ އަޞްޙާބުންގެ ގޮތުގަ އިޚްތިޔާރު ކުރައްވާ، އެ ކަލާނގެ ދީން، ولإقامة دينه، އެ ކަލާނގެ ދީން ޤާއިމް ކުރައްވާ ބޭކަލުންގެ ގޮތުގަ ލެއްވެވިއޭ. واتبعوا على أثرهم فاعرفوا لهم فضلهم. ފަހެ އެބޭކަލުންގެ މާތް މަތިވެރިކަން ދެނެގަތުން ހުއްޓޭ. އަދި واتبعوا على أثرهم، على أثرهم. އަދި އެބޭކަލުން ދޫކޮށްފައިވާ އަސަރުތަކަށް ތިޔަބައިމީހުންނަށް ކުޅަދާނަވީ މިންވަރަކަށް އެބޭކަލުންނަށް ތަބާވުން ހުއްޓޭ. وتمسكوا بما استطعتم من أخلاقهم وسيرهم. އަދި ތިޔަބައިމީހުންނަށް ކުޅަދާނަވީ މިންވަރަކަށް އެބޭކަލުންގެ އަޚްލާޤާއި އެބޭކަލުންގެ ސިޔަރަތުގަ ހިފުން ހުއްޓޭ. فإنهم كانوا على الهدى المستقيم. ފަހެ ހަމަ ކަށަވަރުން އެބޭކަލުން ވަނީ ފުރިހަމަ ވެގެންވާ، ސީދާ ވެގެންވާ ހިދާޔަތުގެ މަގުގައޭ. މި ރިވާޔަތް ޞަޙާބީ ޢަބްދުﷲ ބިން މަސްޢޫދު ރަޟިޔަﷲ ޢަންހު ވިދާޅުވެފަ މި ވަނީ، ތިޔަބައިމީހުންގެ ތެރެއިން ތަބާވުމަށް އެދޭ މީހާ ފަހެ ތަބާވާށޭ، بمن قد مات، ދުނިޔެ ދޫކޮށްފާ ފަރާތަކަށް. މިތަނުގަ ދުނިޔެ ދޫކޮށްފާ ފަރާތުގެ މުރާދަކީ މާތް ނަބީ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަޞްޙާބު ބޭކަލުންގެ ވާހަކަ. އެހެންވީމަ ޞަޙާބީ ވިދާޅުވެފަ މިވަނީ، ތިޔަބައިމީހުންގެ ތެރެއިން ތަބާވުމަށް އެދޭ މީހާ މާތް ނަބީ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަޞްޙާބު ބޭކަލުންނަށް ތަބާވާށޭ. ކީއްވެގެން؟ އެއަށްފަހު ޛިކުރު ކުރެއްވީ އެ ބޭކަލުންނަށް ލިބިވަޑައިގެންފައިވާ ބައެއް ޚާއްޞަ ޚިޞާލުތަކެއް. އެއީ އޭގެ ފަހުގަ އަންނަ އެއްވެސް މީހަކަށް ލިބޭނެ ޚާއްޞިއްޔަތެއް ނޫން. އެއަށްފަހު ވިދާޅުވަނީ، كانوا أفضل هذه الأمة. އެއީ މި އުއްމަތުގަ އެންމެ އަފްޟަލު ބޭކަލުންނޭ، އެންމެ މާތް މަތިވެރި ބޭކަލުންނޭ. أبرها قلوبا. އެ ބޭކަލުންނަކީ އެއީ މި އުއްމަތުގައިވީ އެންމެ ހިތްތައް ޠާހިރު ވެގެންވި ބޭކަލުންނޭ. ފަސާދައިންނާއި، ޝަހުވަތުންނާއި، ދުނިޔޭގެ އެދުމުންނާއި، މި އެންމެހާ ކަންތައްތަކުން އެންމެ ޠާހިރު ވެގެންވި ބޭކަލުންނޭ. وأعمقها علما. ޢިލްމުގަ އެންމެ ފުންނާބު އުސް ބޭކަލުންނޭ. وأقلها تكلفا. އަދި ދީނުގަ އެންމެ ފުރިހަމައަށް ދެމިތިއްބެވި ބޭކަލުންނޭ. މާނައަކީ ދީނުގަ ނެތް ކަންތައްތައް އެބޭކަލުން ނުކުރައްވާ. ދީނުގަ ވާރިދުވެފައިވާ ކަންތައްތައް ކުރެއްވުމުގަ ފުރިހަމައަށް ދެމިތިއްބެވި ބޭކަލުންނޭ. ކީއްވެ އެބޭކަލުން މިހާ މަތިވެރި ދަރަޖާގަ މާތް ޝަރަފުގަ އުފުއްލެވިފަ ވަނީ؟ އެއަށްފަހު ވިދާޅުވަނީ، ފަހެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލާނގެ ނަބިއްޔާގެ ޞަޙާބީންގެ ގޮތުގަ ﷲ ޖައްލަ ވަޢަލާ އެބޭކަލުން އިޚްތިޔާރު ކުރެއްވިއޭ. އަދި އެކަލާނގެ ދީން ޤާއިމް ކުރެއްވުމަށް އެބޭކަލުން އިޚްތިޔާރު ކުރެއްވިއޭ. ފަހެ ތިޔަބައިމީހުން، މިއަންނަނީ އަހަރުމެންނަށް ވާޖިބުވެގެން ވަނީ. ފަހެ ތިޔަބައިމީހުން އެބޭކަލުންގެ މަތިވެރިކަމާއި މާތްކަން ދެނެގަތުން ހުއްޓޭ. واتبعوهم. އަދި ތިޔަބައިމީހުން އެބޭކަލުން ދޫކޮށްފައިވާ އަސަރުތަކަށް ތަބާވުން ހުއްޓޭ. އަދި ތިޔަބައިމީހުން، ތިޔަބައިމީހުންނަށް ކުޅަދާނަވީ މިންވަރަކަށް އެބޭކަލުންގެ އަޚްލާޤާއި އަދި އެބޭކަލުންގެ ސިޔަރަތުގަ ހިފަން ހުއްޓޭ. ފަހެ ހަމަ ކަށަވަރުން އެބޭކަލުން ވަނީ ފުރިހަމަ ވެގެންވާ ސީދާ ވެގެންވި މަގުގައޭ. މި ބޭކަލުންނަށް ތަބާވާންވީ. އެންމެހާ އަޚުންނޭ. ޞަޙާބީ ރަޟިޔަﷲ ޢަންހު މިފަދައިން ޛިކުރުކޮށްފަ މިވާ ޖުމްލަތައް، އިޚްވާނީ، ޞަޙާބީންނޭ ބުނުމުން އެއީ މަތިވެރި މާތް ޤަދަރެއް. ކީރިތި ޤުރުއާނުގަ ﷲ ޖައްލަ ވަޢަލާގެ ނަބިއްޔާގެ ސުންނަތުގަ ދެވިގެންވާ ބޭކަލުންތަކެއް. އެއީ އޭގެ ފަހުން އަންނަ ބޭކަލުން، މީސްތަކުން، އެބައިމީހުންނަށް އެންމެ ރީތި ނަމޫނާ ގޮތުގަ ވެގެންދިޔަ އަހުލުވެރިން. ކުރިދުވަހު ފިލާވަޅުގަ ބަޔާންކުރި ފޮތުގެ މުއައްލިފް ރަޙިމަހުﷲ މި ބާބުތައް އަތުރާލައްވާފައިވާ، ޛިކުރުކޮށްފަ މި ވަނީ ވެސް އިމާމް ރަޙިމަހުﷲގެ ތައްލީފް މި ފޮތް ލިޔުމުގަ ވަނީ ވަރަށް ޙިކްމަތްތެރި މަގެއް އިޚްތިޔާރުކޮށްފައި. ފަސާދަ ބަޔާންކުރި، ދީނުގެ ތެރެއަށް އަންނަ ހަލާކުކުރަނިވި ކަންތައްތަކެއް ބަޔާންކުރެއްވި. އެއަށްފަހު ބަޔާންކުރެއްވި މި ކަންތައްތަކުން ސަލާމަތްވެގެންވާ ކަމުގަ ވާނަމަ މިއޭ އޮތް މަގަކީ. އެއަށްފަހު ޛިކުރުކޮށްފަ މި ވަނީ އަޞްޙާބު ބޭކަލުން ޛިކުރުކޮށްފައިވާ މި ބަސްފުޅުތައް. އަޚުންނޭ، މި ޢަޤީދާ ނުވަތަ މި މަންހަޖު އުއްމަތުގެ އަހުލުވެރިން ޖީލަކަށްފަހު ޖީލަކަށް ބަޔާންކޮށްފަ މި ވަނީ، އެޔަށް ކީރިތި ޤުރުއާނާ ސުންނަތުން ޞަރީޙަ ގޮތުންނާއި، އަދި އެއިގެ ޞަރީޙަ ނޫން ގޮތުން އެތައް ގޮތަކަށް އިޝާރާތް ކުރައްވާފަ ވުމުން، ޤުރުއާނާއި ސުންނަތަށް ތަބާވުން އަޞްޙާބު ބޭކަލުން ޤާއިމްވެ ދެމިތިއްބެވި ގޮތަށް. މި ބޭކަލުންނަކީ، އެބައި އަޞްޙާބު ބޭކަލުންނަކީ، خير الناس بعد الأنبياء. ނަބީ ބޭކަލުންނަށް ފަހުގަ މި ދުނިޔެ މައްޗަށް ފާޅުވި އެންމެ މާތް މީސްތަކުން. ނަބީ ބޭކަލުން، ރަސޫލު ބޭކަލުންނަށް ފަހު، މި ދުނިޔެ މައްޗަށް ފާޅުވި އެންމެ މާތް މަތިވެރި ބޭކަލުން. މި ޞަޙާބީ ބޭކަލުންނަކީ، ﷲ ޖައްލަ ވަޢަލާ އެތަކެއް ސަނާގެ ބަސްފުޅު އެ ބޭކަލުންނާއި ޛިކުރު ކުރައްވާފައިވާ ބޭކަލުންތަކެއް. މި ޞަޙާބީ ބޭކަލުންނަކީ، ﷲ ޢައްޒަ ވަޖައްލަ އެ ބޭކަލުންގެ ދަރަޖަ އުފުއްލަވާ، أعلى مكانهم، އެ ބޭކަލުންގެ މަޤާމް އުފުއްލެވި ބޭކަލުންތަކެއް. މި ޞަޙާބީ ބޭކަލުންނަކީ، ﷲ ޖައްލަ ވަޢަލާ މި މާތް މަތިވެރި ނަބިއްޔާގެ އަޞްޙާބު ބޭކަލުން ގޮތުގަ މި ދުނިޔެމަތިން އިޚްތިޔާރު ކުރައްވާ ކަނޑައެޅުއްވި ބޭކަލުންތަކެއް. މި ޞަޙާބީ ބޭކަލުންނަކީ، ނަބީ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހުގަ ތިއްބަވާގެން ޖިހާދު ކުރައްވާ، އެ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެ ބޭކަލުންގެ ހަށިތަކުން ފުރާނަ ޤުރުބާންކޮށް، ޙިމާޔަތް ކުރެއްވި ބޭކަލުން. މި ބޭކަލުންނަކީ، މާތް ނަބީ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހުގަ ހިޖުރަޔަށް ވަޑައިގެން، ނަބީ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހުގަ ދީން ޤާއިމް ކުރުމަށް ﷲ ޖައްލަ ވަޢަލާ އިޚްތިޔާރު ކުރެއްވި ބޭކަލުން. މި ބޭކަލުންނަކީ، ﷲ ޖައްލަ ވަޢަލާގެ ވަޖުހުފުޅަށްޓަކާ، އެބޭކަލުންގެ ދިޔާރު ޤައުމު، އެބޭކަލުންގެ ރަށްތައް، އެބޭކަލުންގެ މުދާތައް، ގެދޮރުތައް، އަހުލުން، ދަރިން ދޫކުރައްވާ، ﷲ ޖައްލަ ވަޢަލާގެ ވަޖުހުފުޅަށް އެދި، ނަބީ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހަށް ވަޑައިގެންނެވި ބޭކަލުން. ވުމާއެކު، މާތް ނަބީ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރެއްވި، خير الناس قرني، އެންމެ ހެޔޮ މީސްތަކުންނަކީ ތިމަން ނަބިއްޔާގެ ޤަރުނުގަ ހުރި ވެރިންނޭ. ޔަޢުނީ ޞަޙާބާ. ثم الذين يلونهم، އެއަށްފަހު އެއާ ވިދިގެން އަންނަ ޤަރުނުގަ ހުރި ވެރިންނޭ. އެބަހީ ތާބިޢީ ބޭކަލުން. ثم الذين يلونهم، އެއަށްފަހު އެއާ ވިދިގެން އަންނަ ޤަރުނުގަ ހުރި ވެރިންނޭ. އެބަހީ އަތްބާޢު ތާބިޢީ ބޭކަލުން. އެއަށްފަހު ވިދާޅެއް ނުވޭ. ސަބަބަކީ މުޅި މި އުއްމަތުގަ ޤިޔާމަތާ ޖެހެންދެން، މުޅި މި އުއްމަތުގަ ޤިޔާމަތާ ޖެހެންދެން ފާޅުވި އެބޭކަލުންގެ ތެރޭގަ ހެޔޮ ކަންތައްތައް ގިނަވެ، ފަސާދަ ކުޑަވެގެންވީ މުޖްތަމަޢުތަކަކީ މި ތިން ޤަރުނު. ޞަޙާބީން، ތާބިޢީން، އަތްބާޢު ތާބިޢީން. ވުމާއެކީގަ އަޚުންނޭ، އެމީހެއްގެ ބުއްދި ފިލާފަވާ މީހާ، އެމީހެއްގެ ހަމަވިސްނުމުގަ، ޢަދުލުވެރި ވިސްނުމެއްގަ ވިސްނާ މީހާ ކީކޭ ބުނާނީ؟ އެބޭކަލުންނަށް ތަބާވުމޭ އޮތީ. خير الناس قرني، އެންމެ ހެޔޮ މީސްތަކުންނަކީ ތިމަން ނަބިއްޔާގެ ޤަރުނުގަ ހުރި ވެރިންނޭ. އަޚުންނޭ، މުސްލިމް އަޅަކު ޚިޔާލަށް ގެނެ ވިސްނާލަ، الصحابة في الجنة. މި އެންމެހާ ޞަޙާބީ ބޭކަލުން ވަނީ ސުވަރުގޭގަ. ވުމާއެކީގަ ޝައްކެއްވެސް ނެތް، އެބޭކަލުންގެ މަގު ޚިޔާރު ކުރި މީހާ، އޭނާގެ ހިދާޔަތުގަ، އޭނާގެ ބޭރުފުށުގަ، هديه وسمته، އޭނާގެ ބޭރު މަންޒަރުގަ، އެބޭކަލުންނަށް ނަމޫނާކޮށް، އެބޭކަލުންނަށް ތަޝައްބުހުވެ އެއްގޮތްވެއްޖެ މީހާ، އެ ދަނީ އެބޭކަލުންނާ އެކީގަ ދާ ފަރާތެއްގެ ގޮތުގައި. އިންޝާﷲ. އެންމެހާ ޞަޙާބީ ބޭކަލުން ވަނީ ސުވަރުގޭގަ. ޞަރީޙަ އާޔަތްތައް ޤުރުއާނުގަ، ޞަރީޙަ ޙަދީޘްފުޅުތައް ސުންނަތުގަ ވާރިދުވޭ. އޭގެ ކޮންފަދަ ގިނަކަމާއި، ﷲ ޖައްލަ ވަޢަލާ ކީރިތި ޤުރުއާނުގަ ވަޙީ ކުރެއްވި، މާތް ނަބީ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހުގަ އެ ނަބިއްޔާޔަށް އީމާންވެ ދެމިތިބި، ޔަޢުނީ ޞަޙާބީން، އެކަލާނގެ ޖައްލަ ވަޢަލާ ޤިޔާމަތްދުވަހުގަ ނިކަމެތި ނުކުރައްވާނެކަން ﷲ ވަޙީ ކުރައްވަނީ. މާތް ނަބީ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހުގަ އެ ނަބިއްޔާޔަށް އީމާންވެ ދެމިތިބި އަހުލުވެރިން، ޔަޢުނީ ޞަޙާބީން، ނިކަމެތި ނުކުރައްވާނެ ކަމުގައި ﷲ ވަޙީ ކުރެއްވި. يوم لا يخزي الله النبي والذين آمنوا معه. ނަބިއްޔާޔާއި އެ ނަބިއްޔާގެ އަރިހުގައިވެ އީމާންވި މީހުން ﷲ ނިކަމެތި ނުކުރައްވާނެ ދުވަހުގައި. ނިކަމެތި ނުކުރައްވާނެ ދުވަހުގައި. ޤިޔާމަތްދުވަހުގަ. يوم لا يخزي الله النبي. މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ނިކަމެތި ނުކުރައްވާނެ. والذين آمنوا معه. އަދި އެ ނަބިއްޔާ އަރިހުގަ އީމާންވެ ދެމިތިބި އަހުލުވެރިން ވެސް. لا يخزي الله، ﷲ ނިކަމެތި ނުކުރައްވާނެ، يوم، އެ ދުވަހުގައި. ޔަޢުނީ ޤިޔާމަތް ދުވަހުގައި. ސަބަބަކީ، ﷲ ޖައްލަ ވަޢަލާ އަނެއް އާޔަތުގަ ވަޙީ ކުރައްވަނީ ކީކޭ؟ ربنا إنك من تدخل النار فقد أخزيته. އަހަރުމެންގެ ރައްބޭ، من تدخل النار، އިބަ އިލާހު އެމީހަކު ނަރަކަ ވައްދާފި މީހަކީ، فقد أخزيته، ހަމަ ކަށަވަރުން އެމީހަކު އެވަނީ ނިކަމެތިވެފައޭ، ނިކަމެތި ކުރެވިގެންނޭ. މި ސިފަ ޞަޙާބީ ބޭކަލުންގެ ވަރިން ނަފީ ކުރެވިފަ. يوم لا يخزي الله النبي والذين آمنوا معه. ނަބިއްޔާއާއި، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހުގަ އީމާންވެ ދެމިތިބި އަހުލުވެރިން ނިކަމެތި ނުކުރައްވާނެ ދުވަހުގެ. އެހެން އެބޭކަލުން ނިކަމެއްޗެއް ނުކުރައްވާނެ ﷲ ޖައްލަ ވަޢަލާ. ވުމުން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހުގެ ބޭކަލުން ވާނެ، يعني جنة، في ސުވަރުގޭގަ. މީ އެބޭކަލުންނަކީ. އެހެންމަ ޞަޙާބީ ޢަބްދުﷲ ބިން މަސްޢޫދު މިވަނީ ވިދާޅުވެފައި، ތިޔަބައިމީހުންގެ ތެރެއިން من كان مستنا فليستن بمن قد مات. ތިޔަބައިމީހުންގެ ތެރެއިން ތަބާވުމަށް އެދޭ މީހާ، ބޭނުންވާ މީހާ، އޭނާ ތަބާވާށޭ މަރުވެ ދުނިޔެ ދޫކޮށްފަވާ ބަޔަކަށް. ކޮން ބައެއް އެއީ؟ އެއީ މާތް ނަބީ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަޞްޙާބު ބޭކަލުން. އަޞްޙާބު ބޭކަލުން. އެއާއެކު އިސްވެ ބަޔާންވެ މިދިޔައީ އަޞްޙާބު ބޭކަލުން ސުވަރުގޭގަ ވާކަން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޤުރުއާނުގަ ވަޙީ ކުރެއްވި، އެ ކަލާނގެ ޖައްލަ ވަޢަލާ މި އެންމެހާ ބޭކަލުންނަށް ތައުބާ ލައްވާފަ ވާކަން. ސުބްޙާނަﷲ. ﷲ ޖައްލަ ވަޢަލާ ވަޢުދުވެވޮޑިގަންނަވަނީ މި އެންމެހާ އަޞްޙާބު ބޭކަލުންނަށް އެކަލާނގެ ވަނީ ތައުބާ ލައްވަވާފަކަން. ބަސް ވަޙީ ކުރެއްވި. لقد تاب الله على النبي، لقد تاب الله على النبي والمهاجرين والأنصار الذين اتبعوهم في ساعة العسرة. ހަމަ ކަށަވަރުން ނަބިއްޔާޔަށާއި މުހާޖިރުންނާއި އަންޞާރުންނަށް ﷲ ތައުބާ ލެއްވިއޭ. ތައުބާ ލެއްވިއޭ. އެއީ އެބޭކަލުންނަކީ ދަތިކަމުގެ ވަގުތުގަ ނަބިއްޔާޔަށް ތަބާ ވަޑައިގެންނެވި ބޭކަލުންނޭ. لقد تاب الله على النبي والمهاجرين والأنصار الذين اتبعوه في ساعة العسرة. އާދެ، މީ ނަބީ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަޔާތްޕުޅުގަ ފައާޚިރު ޣަޒަވާތް ކުރެއްވި ހަނގުރާމަތަކުގެ ތެރެއިން އެންމެ ފަހުން ކުރެއްވި އެއް ހަނގުރާމައިގެ ވާހަކަ. އާދެ، ތަބޫކް ހަނގުރާމަ. މި ތަބޫކް ހަނގުރާމަޔަށް ފަސްޖެހިވަޑައިގެންނެވި. އެބަހީ ހަނގުރާމަ ތަޚައްލުފް. އެ ހަނގުރާމަ ބައިވެރިވަޑައި ނުގަންނަވާވި ތިން ޞަޙާބީ ބޭކަލެއް. އެ ބޭކަލުންގެ އަމިއްލަފުޅު ކަންތައްތަކާގެން ތިން ބޭކަލަކު ބައިވެރިވަޑައި ނުގަންނަވާ. މި އާޔަތުގަ ބަޔާންވެގެން މިވަނީ އެ ސާޢަތުލް ޢުސްރާ، އެބަހީ ތަބޫކް ހަނގުރާމާގެ، އެ ތަބޫކް ހަނގުރާމާގެ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހުގަ އެ ބޭކަލުން ތަބާ ވަޑައިގެންނެވިކަން. لقد تاب الله على النبي والمهاجرين والأنصار الذين اتبعوه في ساعة العسرة. ތަބޫކް ހަނގުރާމާގެ ދުވަހުގަ އެ ބޭކަލުންނަކީ ނަބީ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ތަބާ ވަޑައިގެންނެވި ބޭކަލުންނޭ. އެހެމަ ތިން ބޭކަލަކުވޭ. މި އެންމެހާ ބޭކަލުންނަށް ﷲ ޖައްލަ ވަޢަލާ ވަނީ، لقد تاب الله على النبي والمهاجرين والأنصار. އެންމެ ބޭކަލުންނަށް ތައުބާ ލައްވާފައޭ. އެހެމަ ތިން ބޭކަލެއް އެބަ ތިބި. އެ ފަޟްލަ ވަޙީ ކުރެއްވި އެ ތިން ބޭކަލުންގެ ވާހަކަ ވެސް ވަކި. އަދި އެ ބޭކަލުންނަށް ވެސް ތައުބާ ލެއްވިކަން ވަޙީ ކުރެއްވި. އެއަށްފަހުގަ، وعلى الثلاثة الذين خلفوا. ތިން ބޭކަލަކުވޭ ތަޚައްލުފް، ފަސްޖެހި ވަޑައިގެންނެވި ތިން ބޭކަލުންނޭ. حتى إذا ضاقت عليهم الأرض بما رحبت وضاقت عليهم أنفسهم وظنوا أن لا ملجأ من الله، أن لا ملجأ من الله إلا إليه. އެއަށްފަހު ވަޙީ ކުރެއްވި، ثم تاب عليهم ليتوبوا. އެބޭކަލުންނަށް ތައުބާވުމަށްޓަކާ އެކަލާނގެ އެބޭކަލުންގެ މައްޗަށްވެސް ތައުބާ ލެއްވިއޭ. މާނައަކީ އެ ތިން ބޭކަލުންވެސް ތައުބާ ލެއްވި. އެހެމަ ތަބޫކް ހަނގުރާމާގެ ބައިވެރި ވަޑައިގެންނެވި އެންމެހާ ޞަޙާބީ ބޭކަލުންނަށް، މުހާޖިރުންނާ އަންޞާރުންނާ އަދި މި ތިން ބޭކަލުންވެސް ތައުބާ ވަނީ ލައްވަވާފަ. ﷲ ޖައްލަ ވަޢަލާ އެ އެންމެ ބޭކަލުންނަށް ވަނީ ތައުބާ ލައްވާފަ، ފާފަ ފުއްސަވާ ދެއްވާފައި. އެންމެ ބޭކަލުން ވަނީ ސުވަރުގޭގައި. ވުމާއެކު، މި ޝަރަފާއި ޤަދަރު، އެބޭކަލުން ނަމޫނާވެ ދިޔުން، އެބޭކަލުންނަށް ތަބާވުން، އެބޭކަލުން ފަހަތްޕުޅުގަ ދެމިތިބުން، އެބޭކަލުންގެ އަގީދާގަ ތިބުން، އެބޭކަލުންގެ މަންހަޖުގަ ތިބުން. އަހަރުމެންނަށް މިވަނީ ކަނޑައަޅުއްވާ ބަޔާން ކުރައްވާފަ ހިދާޔަތް ބޭނުން ކަމުގަ ވާނަމައޭ. އިޚްވާނީ، ހަމައެކަނި މިސާލެއްގެ ގޮތަށް، ހަމައެކަނި މިސާލެއްގެ ގޮތަށް އިމާމު ޛަހަބީ ރަޙިމަހުﷲ ވިދާޅުވަނީ، އިމާމް އަބޫ ދާވޫދް ތަޝައްބުހު، ތަބާ އެއްވައްތަރު ވަޑައިގެންނެވިއޭ އިމާމް އަޙްމަދު ބިން ޙަންބަލްއާ. އިމާމް އަބޫ ދާވޫދް ދުނިޔެ ދޫކުރެއްވީ 275ގައި. 275ގައި. އިމާމް އަޙްމަދު ރަޙިމަހުﷲ ދުނިޔެ ދޫކުރެއްވީ 241ގައި. ކޮންމެ ބޭކަލަކު މިވަނީ އެބޭކަލެއްގެ ޝައިޚަށް، އިމާމަށް ތަޝައްބުހު، އެއްވައްތަރު ވަޑައިގަންނަވާފަ. އިމާމް އަބޫ ދާވޫދް އެއްވައްތަރު ވަޑައިގެންނެވިއޭ އިމާމް އަޙްމަދާ، އޭގެ ކުރީގެ އަހުލުވެރިއެއް. އިމާމް އަޙްމަދު އެއްވައްތަރު ވަޑައިގެންނެވިއޭ ވަކީޢުއާ، އިމާމް އަޙްމަދުގެ މަޝާއިޚު ވަކީޢު. އިމާމް ވަކީޢު އެއްވައްތަރު ވަޑައިގެންނެވިއޭ ސުފްޔާނު ސައުރީއާ. ސުފްޔާނު ސައުރީ އެއްވައްތަރު ވަޑައިގެންނެވިއޭ މަންޞޫރާ. މަންޞޫރު އެއްވައްތަރު ވަޑައިގެންނެވިއޭ އިބްރާހީމާ. އިބްރާހީމް އެއްވައްތަރު ވަޑައިގެންނެވިއޭ ޢަލްޤަމާ. ޢަލްޤަމާއަކީ ޢަބްދުﷲ ބިން މަސްޢޫދުގެ ދަރިވަރެއް. ޢަލްޤަމާ އެއްވައްތަރު ވަޑައިގެންނެވިއޭ ޢަބްދުﷲ ބިން މަސްޢޫދާ. އެއަށްފަހު ޢަލްޤަމާ ވިދާޅުވަނީ، ޢަބްދުﷲ ބިން މަސްޢޫދު، وقال علقمة، އަދި ޢަބްދުﷲ ބިން މަސްޢޫދު އެއްވައްތަރު ވަޑައިގެންނެވިއޭ ނަބީ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ. ޢަލްޤަމާ ވިދާޅުވަނީ، كان ابن مسعود يشبه بالنبي صلى الله عليه وسلم. ޢަބްދުﷲ ބިން މަސްޢޫދު ރަޟިޔަﷲ ޢަންހު އެއްވައްތަރު ވަޑައިގަންނަވައި ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަޔާ، في هديه، ނަބީ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ހިދާޔަތުގަ، ودله وسمته، އަދި ހައިއަތުގަޔާއި ދީނުގެ ބޭރުފުށުން ގާއިމްވުމުގެ އެއްވައްތަރު ވަޑައިގަންނަވައި. ޖީލަކަށްފަހު ޖީލެއް މިއަންނަނީ މި ނަމޫނާ ސިފަ. ނަބީ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެ ފުރިހަމަ ނަމޫނާ ނެންގެވި ޢަބްދުﷲ ބިން މަސްޢޫދު. ޢަބްދުﷲ ބިން މަސްޢޫދުގެ ނަމޫނާއަށް ތަބާވަޑައިގެންނެވި ޢަލްޤަމާ. ޢަލްޤަމާގެ އެ ނަމޫނާއަށް ތަބާވަޑައިގެންނެވި އިބްރާހީމް. އިބްރާހީމުގެ ނަމޫނާއަށް ތަބާވަޑައިގެންނެވި މަންޞޫރު. މަންޞޫރަށް ތަބާވަޑައިގެންނެވި ސުފްޔާނު ސައުރީ. ސުފްޔާނަށް އެއްވައްތަރު ވަޑައިގެންނެވި ވަކީޢު. ވަކީޢުއަށް އެއްވައްތަރު ވަޑައިގެންނެވި އިމާމް އަޙްމަދު. އިމާމް އަޙްމަދު އެއްވައްތަރު ވަޑައިގެންނެވި އިމާމް އަބޫ ދާވޫދު. 275 ވަނަ އަހަރާ ޖެހެންދެން ސިލްސިލާއަކަށް މި އޮންނަނީ ދެމިފައޭ. ސިލްސިލާއަކަށް މި އޮންނަނީ ދެމިފައޭ. އެހެންވީމަ އިމާމް އަބޫ ދާވޫދު ވައްތަރު ވަޑައިގަންނަވާނީ މާތް ނަބީ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ. މީގަނޑެއް އެއްވެސް ގޮތަކަށް މި ބިންދައިގެން ގޮއްސޭ، ބުރިވެފައޭ، ނުގުޅިއޭ، ވަކިވެފައެއް ނެތް. ކޮންމެ ފަރާތެއް މިވަނީ އޭގެ ކުރީގެ ބޭކަލެއް، ނަމޫނާއެއް ބޭކަލެއްގެ ގޮތުގައި. އާދެ، މި މިންވަރަށް މި އަގީދާގަ، މި ހިދާޔަތުގަ މި ބޭކަލުން ދެމިތިއްބެވި. މި ބޭކަލުން ދެމިތިއްބެވި. ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘްފުޅު ކުރެއްވި، من تشبه بقوم فهو منهم. ބަޔަކާ އެއްވައްތަރުވެއްޖެ މީހާ ވާހުށީ އެ ބައެއްގެ ތެރެއިންނޭ. އަހަރުމެން އެއްވައްތަރު ވާންވީ ކާކާ؟ އަހަރުމެން އެއްވައްތަރު ވާންވީ ކާކާ ހެއްޔޭ؟ من تشبه بقوم، މީ ބަޔަކު، من تشبه بقوم، މީހަކު ބަޔަކާ އެއްވައްތަރު ވެއްޖެ ކަމުގަ ވާނަމަ، އޭނާ ވާހުށީ އެ އެއްވައްތަރުވި ބައެއްގެ ތެރެއިންނޭ. އިޚްވާނީ، މީ ކިހާ ބޮޑެތި ބުރުހާނެއް، ކިހާ ބޮޑެތި ދަލީލްތަކެއް، ކިހާ ފާޅުކަން ބޮޑު ގޮތުގަ ވާރިދުވެފައިވާ ގޮތްތަކެއް މީ. މާތް ނަބީ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ހިދާޔަތް ތަބާވުމުގަ އަޞްޙާބު ބޭކަލުން އަހަރުމެން ތަބާވުން އަހަރުން މައްޗަށް ލާޒިމް ވެގެން ވާކަން. ބަލަމާ، އަބޫ ދާވޫދުން، އިމާމު އަޙްމަދުން، އިމާމު ވަކީޢުން، ސުފްޔާނު ސައުރީން، ދަމުން ދަމުން ގޮސް ޞަޙާބީއާ ހިސާބަށް، ޞަޙާބީ ރަޟިޔަﷲ ޢަންހު ވަނީ ނަބީ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ހިދާޔަތުގަޔާއި، ދީނުގަ ގާއިމްވުމާއި، ބޭރުފުށުން އެއްވައްތަރު ވަޑައިގަންނަވާފައި. ކޮންމެ ބޭކަލެއް އޭގެ ކުރީގަވާ އެ ސުންނަތުގެ ހިދާޔަތުގެ އިމާމުންނަށް ތަބާވުމުގައި. އަޚުންނޭ، މީ މި ޞަޙާބީ ބޭކަލުންގެ މަޤާމާ ޝަރަފަކީއޭ. މި ދީނުގަ ސާބިތުވެގެންވީ، ކަނޑައެޅި ބަޔާންވެގެންވީ ހިދާޔަތަކީއޭ. ސުބްޙާނަﷲ. މިއަދު މުސްލިމުންގެ ޙާލަތު ހުރި ގޮތް. މި އަޞްޙާބު ބޭކަލުންގެ ތެރެއިން އެއްވެސް ބޭކަލަކު ނުވޭ ތައުޙީދުގަ ޚިލާފް ވަޑައިގަންނަވާފައި. ރުބޫބިއްޔަތެއްގަ، އުލޫހިއްޔަތެއްގަ، އަސްމާ ޞިފާތުގައި. އެއިން އެންމެ ބޭކަލުން ވަނީ ﷲ ޖައްލަ ވަޢަލާގެ ނަންފުޅުތަކާ ސިފަފުޅުތަކުގެ އެއް އަގީދާއެއްގައި. އޭގެ ފަހުގަ މިއައީ މުޢުތަޒިލާއިން، އޭގެ ފަހުގަ މިއައީ އަޝާޢިރާއިން، އޭގެ ފަހުގަ މިއައީ މާތުރިދިއްޔާއިން، އޭގެ ފަހުގަ މިއޮތީ ފުލާން ވަ ފުލާން މި ޖަމާޢަތްތައް. މިއަދު މި ފެންނަނީ ކިތައް މީހުން މި ޖަމާޢަތް ޖަމާޢަތުގަ ޖެހިފަވާތަން. މިއިން އެއްވެސް އަޞްޙާބު ބޭކަލެއް ނުވޭ. ޢަޤީދާ ބަލާލިޔަސް، އެ ބޭކަލުންގެ މުޢާމަލާތްތަކަށް ބަލާލިޔަސް، އަދި ކިއެއްތަ؟ އެ ބޭކަލުންގެ ސިޔަރަތަށް ބަލާލާފިކަމުގަ ވާނަމަ، އެ ބޭކަލުންނަކީ މަޢުޞޫމް ބޭކަލުންތަކެއް ނޫން. މަޢުޞޫމް މާނައަކީ ކުށުން ބަރީއަ ވަޑާގެންފައި ބޭކަލުންނެއް ނޫން. އެކަން އެ ބޭކަލުންނަކީ އުރެދުމަކަށް، ކުށަކަށް، ފާފަޔަކަށް އަރާ ވަޑާގަންނަ ކަމުގަ ވާނަމަ، ތައުބާ ވަޑާގެންނެވި ބޭކަލުން. ތައުބާ ވަޑާގެންނެވި ބޭކަލުން. އޭގެ ކިތައް މިސާލެއް އޮތް؟ އެއިން ބޭކަލަކަށް އެފަދަ ޢަމަލެއް ކުރެވިއްޖެ ކަމުގަ ވާނަމަ، ޚުދު ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަރިހަށް ވަޑާގެން، އެކަމަށް އިޢުތިރާފް ވަޑާގެން، ޠާހިރު ކޮށްދެވުމަށް އެދިވަޑާގަންނެވި ބޭކަލުން. އެއީ އެ ބޭކަލުންގެ ޙަޔާތްޕުޅެއް ގޮތަކީ. މިއަދު ކިތައް ފާޙިޝް ޢަމަލު، ދީން ދަންނަ ޢިލްމުވެރިންނޭ ބުނާ، ކިޔަވާގެން އުޅޭ މީހުންނޭ ބުނާ ކިތައް މީހުން. ޔާ އިލާހަ އިއްލައްލާހް. ލަވަޔާ މިއުޒިކުގަ ކިތައް މީހުން. ފާސިޤު ފާޖިރުންގެ ޢަމަލުތައް ކިތައް މީހުން. ހިލޭ އަންހެނުން ތެރޭގަ މަސްހުނިވެ އެމީހުންގެ ތެރޭ ކިތައް މީހުން. ކޮބާ ޞަޙާބީ ބޭކަލުންނަށް ތަބާވުން؟ ކޮބާ އެ މުޢާމަލާތުން މުޢާމަލާތް ހޯދުން؟ ކިތައް މީހުން މިއަދުގެ މި ހިނގާ މަނާޒިރުތަކުގަ ފެންނަ ތަންތަނުގަ މި އުޅެނީ؟ އެންމެ ބޮޑެތި މުންކަރާތްތަކުގަ އަހުލުވެރިންނާ މަސްހުނިވެ. ﷲ ޖައްލަ ވަޢަލާ މި ބޭކަލުން ޛިކުރު ކުރައްވަނީ ކިހިނަކުން؟ والذين إذا فعلوا فاحشة. އެބައި މީހުންނަކީ ފާޙިޝް ޢަމަލަކަށް އަރާގަނެވިއްޖެ ކަމުގަ ވާނަމަ، أو ظلموا أنفسهم، އަދި އެބޭކަލުންގެ ނަފްސަށް ނުބާ ޢަމަލަކަށް އަރާ ވަޑާގަންނައިފި ހިނދު، ކޮންގޮތަކަށް؟ إذا فعلوا فاحشة أو ظلموا أنفسهم ذكروا الله فاستغفروا لذنوبهم. ﷲ ޖައްލަ ވަޢަލާގެ މަތިން ހަނދުމަވެ، އެ ކުރެވުނު ކުށްފާފަވެރި ޢަމަލަށް އިސްތިޣްފާރުކޮށް އެބަހީ ތައުބާވާ ބޭކަލުންނޭ. އަދި ﷲ ވަޙީކުރޭ، ولم يصروا على ما فعلوا. އެބަހީ މީ ޞާލިޙު ހެޔޮ ޢަމަލުތަކުގެ އަހުލުވެރިންގެ ސިފަ. ولم يصروا على ما فعلوا. އެބައި މީހުން ކުރި ކަންތައްތަކުގެ މަތީގަ އެބައި މީހުން ދެމިނުތިބޭނެތޭ. ދެމިނުތިބޭނެތޭ. މިއަދު އެއްދުވަހުން، ދެދުވަހުން، ތިން ދުވަހުން، لا إله إلا الله محمد رسول الله. އެމީހުން ސަނާ މި ކިޔަނީ. އެމީހުންގެ ފަރާތުން ބަސް މި ރައްދުވަނީ. އެމީހުން މަސްހުނި މި ވަނީ. فساق فجار. ދުނިޔެ މަތީގެ އެބޭކަލުން އެބައެއްގެ ފަރާތުން ފާޙިޝް ޢަމަލުތަކާ މުންކަރާތް ފެންނަ މީހުންނަށް. ކޮބާ މި ޞަޙާބީންގެ މައުޤިފްތަކުގެ؟ ކޮބާހޭ މި ޞަޙާބީން ރަޟިޔަﷲ ޢަންހުމްގެ މަގަށް ރުޖޫޢަވެ ތަބާވެފައި؟ ވުމާއެކީ އަޚުންނޭ، މީ ޞަޙާބީ ޢަބްދުﷲ ބިން މަސްޢޫދު ރަޟިޔަﷲ ޢަންހު ވިދާޅުވެފައިވާ ބަސްފުޅަކީ. އެހެންމަ މި ޞަޙާބީއަށް އިޤްތިދާ ވަޑައިގެންނެވިކަން، މި ޞަޙާބީއަށް ތަޝައްބުހުވިކަން، އެ ސިލްސިލާ ގޮސް މި ނިމެނީ ޢަލްޤަމަ ޢަބްދުﷲ ބިން މަސްޢޫދަށް އެއްވައްތަރު ވަޑައިގަންނަވޭ. އަދި ވިދާޅުވޭ، ޢަލްޤަމަ ޢަބްދުﷲ ބިން މަސްޢޫދު ރަޟިޔަﷲ ޢަންހު މާތް ނަބީ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ ހިދާޔަތާއި، ނަބީ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ މި އެންމެހާ ކަންތައްތަކުގަ ތަބާ ވަޑައިގަންނަވާ ބޭކަލެއް ކަމުގައި ވޭ. މި ސިލްސިލާ އަންނަމުންދާ ގޮތަކީ. އިޚްވާނީ، މި ޢަޤީދާޔާއި، މި މަންހަޖާއި، މި އެތެރެފުށާއި، މި ބޭރެފުށާއި، މި މަންޒަރާއި، އޭނާގެ ފޭރާމުގަޔާއި، އޭނާގެ ބަސްބަހުރުވައިގަޔާއި، އޭނާގެ މުޢާމަލާތްތަކުގަ އިޤްތިދާވުމަކީ މީ، މި ޞަޙާބީ ބޭކަލުންނަށް އިޤްތިދާވުން ޙައްޤު ގޮތުގައި. އިޤްތިދާވުން ޙައްޤު ގޮތުގައި. ބައެއް ބަސްތައް މި މައުޟޫގަ ކުރީދުވަހު ކުލާހުގަ ޛިކުރު ކުރެވިފައިވާނެ. އޭގެ ތެރޭގަ އެޔަށް އިތުރު މި ކުރަނީ. އިމާމް ޝައިޚުލް އިސްލާމް އިބްނު ތައިމިއްޔާ ރަޙިމަހުﷲ ވިދާޅުވަނީ، މުޤައްދިމަތު ތަފްސީރުގަ، ހަމަ ކަށަވަރުން އާޔަތެއްގެ ތަފްސީރާއި މެދު ޞަޙާބީންނާއި ތާބިޢީން އަދި އުއްމަތުގެ އިމާމުން ވަކި ބަސްފުޅެއްގެ މަތީގަ ވަނިކޮށް، ބަޔަކު އައިސް އެބަޔަކު ގަބޫލުކުރާ މަޒްހަބަކަށްޓަކާ، ޞަޙާބީންނާއި އެބޭކަލުންނަށް އިޙްސާންތެރި ގޮތުގަ ތަބާވަޑައިގެންނެވި ތާބިޢީ ބޭކަލުންނާ ޚިލާފަށް، އިތުރު އެހެން ތަފްސީރަކުން ތަފްސީރު ކުރާ މީސްތަކުން ވަނީ، މި ޢަމަލުގެ ސަބަބުން މުޢުތަޒިލީންނާއި އެނޫންވެސް ބިދުޢަތަކުގެ އަހުލުވެރިންގެ ޢަމަލުތަކުގަ ބައިވެރިވެފައޭ. އިމާމް އިބްނު ތައިމިއްޔާ ވިދާޅުވަނީ މިތަނުގަ ކީކޭ؟ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މި ދޫކުރެއްވި ޤުރުއާނާ ސުންނަތް. މީގެ މުރާދު ޞަޙާބީ ބޭކަލުން ރަޟިޔަﷲ ޢަންހުމް އަދި އެ ފަހުގަ ވަޑައިގެންނެވި އިމާމުންގެ ތަފްސީރުން ތަފްސީރު ކުރުމަށް، މާނައިން މާނަ ކުރުމަށް، އެޔާ ޚިލާފެއްޖެ ކަމުގަ ވާނަމަ، ގަބޫލެއް ނުކުރެވޭނެ. އަދި އެފަދައިން ކޮށްފި ކަމުގަ ވާނަމަ، އެ މީހަކު އެ ވަނީ އެ މައްސަލައިގަ ނުވަތަ އެކަމުގަ އޭނަ އެ ވަނީ ބިދުޢަވެރި ފިރުގާތްތަކުގެ ތެރޭގަވާ މުޢުތަޒިލީންނާއި އެނޫން ވެސް އަހުލުވެރިންގެ ޢަމަލުގަ ބައިވެރިވެފައޭ. އެހެންމަ މި ސަލަފުއް ޞާލިޙުން، ޞަޙާބީން، ތާބިޢީން، އަތްބާޢު ތާބިޢީންނަށް އޭނަގެ އެ ޢަމަލު ގޮއްސަ ބައިވެރިއެއް ނުވާނެ. އެ ގޮއްސަ އެ ޗެއިނުގަ، އެ ބޮޅުތަކުން ގޮއްސަ ނުވެ ގުޅޭނެ. ވަކިވެފަ އޭނަ ވާނެ. އަދިވެސް ޝައިޚުލް އިސްލާމް އިބްނު ތައިމިއްޔާ ވިދާޅުވެފައިވޭ، ދިރްޢު ތަޢާރުޟު ޢަޤްލު ވައްނަޤްލު މި ފޮތުގައި ވިދާޅުވަނީ، كل من أعرض عن الطريقة السلفية الشرعية الإلهية، އަދި ޝަރުޢީ، އިލާހީ، ޝަރުޢީ، ސަލަފީ މަގަށް ފުރަގަސްދީފި ކޮންމެ މީހަކު، فإنه لا بد أن يضل، ފަހެ ކޮންމެ މީހަކު ހަމަ ކަށަވަރުން އޭނާ ކޮންމެހެން ވެސް މަގުފުރެދޭނެ. فلا بد أن يضل، ކޮންމެހެން ވެސް އޭނަ މަގުފުރެދޭނެ. ويبقى في جهل المركب، އަދި އޭނާ ވާހުށީ މުރައްކަބު ޖާހިލެއްގެ ގޮތުގައި. ކިހާ ވަރަކަށް މިއޮންނަނީ ބާރު އަޅުވާފަ. كل من أعرض عن طريقة السلفية الشرعية الإلهية، އިލާހީ، ޝަރުޢީ، ސަލަފީ މަގަށް ފުރަގަސްދީފި މީހާ ކޮންމެހެން ވެސް لا بد أن يضل، އޭނަ މަގުފުރެދޭނެ. އަދި އޭނާ ވާހުށީ މުރައްކަބު ޖާހިލެއްގެ ގޮތުގައި. މުރައްކަބު ޖާހިލެއްވުރެސް ދަށްވެއްޖެ މި ޒަމާނުގައި. ވައްލާހި މުސްލިމުންގެ ޙާލަތު، މި ޢަޤީދާޔާ މި މަންހަޖު އެބައިމީހުންގެ ތެރެއިން ދިޔުމުގެ ސަބަބުން. لا حول ولا قوة إلا بالله. އަޚުންނޭ، މި ޞަޙާބީ ބޭކަލުން، އެ ބޭކަލުން ވިދާޅުވެފައިވޭ، އެ ބޭކަލުންގެ ސިޔަރަތުގަ ބަޔާންވެގެން ވަނީ، ދުނިޔެ މައްޗަށް ވަރަށް ޒުހުދުވެރި ވަޑައިގެންނެވި ބޭކަލުންތަކެއް. އެ ބޭކަލުންނަށް މަގާމްތަކާ ޝަރަފްތައް އަންނައިރު، އެއިން ކޮންމެ ބޭކަލެއް ތަނާޒުލު ވަޑައިގެން ތިމަން ބޭކަލު ތީގަ ނުވަމޭ، އެފަދައިން ވިދާޅުވި ބޭކަލުންގެ. އެފަދައިން ވިދާޅުވި ބޭކަލުންގެ. މި ބޭކަލުންގެ ތެރޭގަވާ އެންމެ ރިވެތި ފުރިހަމަ ނަމޫނާ އަހަރުމެންނަށް ބަޔާންވަނީ، އެ ޞަޙާބީ ބޭކަލުންގެ ތެރޭގަވާ އެންމެ މާތް ޞަޙާބީ ބޭކަލުން ކަމުގަވާ ސުވަރުގެ ވަންނާނެ ކަމުގެ އުފާވެރި ޚަބަރު ލިބިވަޑައިގެންނެވި 10 ޞަޙާބީ ބޭކަލުން. 10 ޞަޙާބީ ބޭކަލުން. ބަލަމާ، ޢުމަރު ރަޟިޔަﷲ ޢަންހު އަވަހާރަފުޅުވެދިޔަ ޙާދިސާގަ ޞަޙާބީ އެ ޙާލުކޮޅުގަ އޮންނަވާ ހަބޭކަލެއްގެ ނަންފުޅު ޛިކުރު ކުރެއްވި. ތިޔަ ހަބޭކަލުން މަޝްވަރާ ކުރައްވައިގެން އުއްމަތުގެ ޚަލީފާއަކު އިސްކުރާށޭ. އޭގެ ތެރޭ ޛިކުރު ކުރެއްވި ދުނިޔެމަތީގަ ތިއްބެވި ސުވަރުގެ ވަންނާނެ ކަމުގެ އުފާވެރި ޚަބަރު ނަބީ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ދެއްވި 10 ބޭކަލުންގެ ތެރެއިން ހަބޭކަލެއް. ދުނިޔެމަތީގަ އޭރު ތިއްބެވި ހަތް ބޭކަލުން، ހަބޭކަލެއްގެ ނަން ޛިކުރު ކުރެއްވި. ކީއްވެ ހަތްވަނަ ބޭކަލެއް ޛިކުރު ނުކުރެއްވީ؟ ހަތްވަނަ ބޭކަލަކީ ޢުމަރު ރަޟިޔަﷲ ޢަންހުގެ ޢާއިލީ ބޭކަލެއް. އެހެންމަ ޢުމަރު ރަޟިޔަﷲ ޢަންހު ޢާއިލީ ބޭފުޅަކަށް ޚަލީފާކަން އިސްކުރައްވާނެ ކަމުގަ ހީފުޅު ކުރައްވާނެތީވެސް އެ ޢާއިލީ ބޭފުޅުގެ ނަން ޛިކުރު ނުކުރެއްވި. ޢަލީ ރަޟިޔަﷲ، ޢުޘްމާން ރަޟިޔަﷲ ޢަންހު ޛިކުރު ކުރެއްވި. ޢަލީ ރަޟިޔަﷲ ޢަންހު ޛިކުރު ކުރެއްވި. ޢަބްދުއްރަޙްމާން ޢައުފް ޛިކުރު ކުރެއްވި. ސަޢުދު ބިން އަބީ ވައްޤާޞް ޛިކުރު ކުރެއްވި. ޠަލްޙާ ރަޟިޔަﷲ ޢަންހު ޛިކުރު ކުރެއްވި. މި ބޭކަލުންތައް ޛިކުރު ކުރެއްވި ހިނދު، ކޮންމެ ބޭކަލަކު އަމިއްލަފުޅަށް ނަންފުޅު ގެންދަވަނީ. އެންމެ ފުރަތަމަޔަށް ނަންފުޅު ގެންދެވި ބޭކަލަކީ ޢަބްދުއްރަޙްމާން ބިން ޢައުފް. ޚުދު ޢުމަރު ރަޟިޔަﷲ ޢަންހު އެ ޙާލުކޮޅުގަ އޮންނަވައިގެން ވިދާޅުވީ، ތިޔަ ބޭކަލުން ސަޢުދު ބިން އަބީ ވައްޤާޞަށް އެއްބަސް ވަޑައިގަންނަވާ ކަމުގަ ވާނަމަ، އެބޭކަލަކީ އެކަމުގެ އަހުލުވެރިއެކޭ. އަދި ވިދާޅުވި، އެބޭކަލަކު ތިޔަބައިމީހުން އިޚްތިޔާރު ކުރައްވާފަ ނުވާ ކަމުގަ ވާނަމަ، އިޚްތިޔާރު ކުރެވުނު ފަރާތް ސަޢުދު ބިން އަބީ ވައްޤާޞުގެ ފަރާތްޕުޅު އިސްތަޢީނު ވާގި ހޯދާށޭ. އެއިން ކޮންމެ ބޭކަލަކު ދޫކުރެއްވި، ކޮންމެ ބޭކަލަކު ދޫކުރެއްވި. ތިއްބެވި ޢަލީ ބިން އަބީ ޠާލިބާ ޢުޘްމާން. މި ބޭކަލުންނަކީ މިއަދު ލާ ސުބްޙާނަﷲ، ތިމަންނަގެ ޕާޓީއަށްޓަކާ، ތިމަންނަގެ ޖަމާޢަތަށްޓަކާ ވާދަވެރިވާ މިންވަރު. ދޮގު ހަދާގެން، ބުހުތާނު ހަދާގެން، ފާސިޤު ޢަމަލު ކޮށްގެން، ފާޖިރު ޢަމަލު ކޮށްގެން ވެސް މަގާމަށް ދަހިވެތިވާ މިންވަރު. މި ޞަޙާބީން ދަންނަ ބައެއް. މި ޞަޙާބީންގެ ނަމޫނާ ތިއްބައެއް. މި ޞަޙާބީންގެ ހިދާޔަތަށް ދިޔަ ބައެއް. ޔާ ސުބްޙާނަﷲ. މި މައިދާނަށް އެކަނި ބަލާލިޔަސް، އިންސާނެއްގެ ބުއްދިއަށް ހެޔޮ ވިސްނުން އަހުލުވެރިއެއް ކަމުގަ ވާނަމަ އަދުލުވެރިއަކަށް ވިސްނޭ. މީ އުއްމަތުގެ ހިދާޔަތުގަ ތިބި އަހުލުވެރިން ދުވަހަކުވެސް އުޅުއްވި ޢަމަލެއް ނޫނޭ މީކީއެއް. ލަވަޔާ މިއުޒިކުގަ ރޭގަނޑާ ދުވާލުގަ އަންހެނުންނާ ފިރިހެނުން މަސްހުނިވުމުގަ މުޅި ދުވަސް އެއްކޮށް، ހެދުނު ވަނީހެން، ރޭގަނޑު ވަނީހެން، ކީއް ކުރާނީ؟ ދުނިޔެ މައްޗަށް އެބައިހުން ފޮނުވި އެންމެ ވަރުގަދަ ޙާޖަތަކީ މިފަދަ. لا إله إلا الله محمد رسول الله. އެއިން ބޭކަލަކަށް މުންކަރާތްތަކާ ފާޙިޝް ޢަމަލުތައް ފެނިވަޑައިގެންނެވުމުން ރައްދު ކުރައްވާ ވަޑައިގަންނަވާ އެކަހެރިވެ އުޅުއްވާ. އެކަހެރިވެ އުޅުއްވާ. ތިމާގެ މުސްލިމް މުޖްތަމަޢުގަ ބައިބައިވުން އުފައްދާ. އެ ބައިބައިވުމުގެ އިތުރަށް އެ އުފެދުމަށް އެތައް ސަބަބުތަކެއް އޭނަ ނެރޭ. އޭނާގެ އަޚާގެ މުޅަމަސް ކީއްކުރަން، ފުރައްސާރަ ކީއްކުރަން، މަލާމާތް ކީއްކުރަން، ބަދުބަސް ކީއްކުރަން، އެތައް އެއްޗެއް ބުނަމުންދޭ. على الملأ، އެތައް ބައެއްގެ ކުރިމަތީގައި. މުސްލިމް ވެރިންނަށް އެއްވެސް ޙުރުމަތެއް، އެއްވެސް އަގެއް ނެތް ބައެއްގެ ގޮތުގައި. މިހާ ވަރަށް މިވަނީ އަޚުލާގު ފަސާދަވެފަ. ވައްލާހި، ތިމާގެ ދަރިގޮވައިގެން މަގުމަތީގަ އުޅެން ލަދުގަންނަ މިންވަރަށް. އެއްތަނުން ޖަހަނީ ލަވަ، މިއޮއްތަނުން ގޮވަނީ މުންކަރާ ބަސްތައް، މިއޮއްތަނުން ގޮވަނީ އެކަކަށް، މިއޮއްތަނުން ގޮވަނީ ފާޙިޝް ޢަމަލެއް. މި މިންވަރަށް ފަސާދަވެފައި. އެކަން މިއާ ދެކޮޅަށް ބަހެއްވެސް ބުނާނެ މީހަކު ނެތް. حسبنا الله ونعم الوكيل. މި މީސްތަކުން މި ވަނީ މީސްތަކުންނަށް ހިދާޔަތާ މަގުދައްކައިދޭން ތިބި އިމާމުންނަށް. ولا حول ولا قوة إلا بالله. މީ ޤުރުއާނާއި ސުންނަތުގެ ނަމޫނާ ކިހިނަކުން ހޯދާފަ؟ އެހެން އިބްނު ތައިމިއްޔާ ރަޙިމަހުﷲ މި ވިދާޅުވަނީ، ފަހެ، كل من أعرض عن الطريقة السلفية الشرعية الإلهية، އިލާހީ މަގު، އަދި ޝަރުޢީ މަގު، ސަލަފީ މަގު، މި މަގަށް ފުރަގަސްދީފި މީހާ ކޮންމެހެން ވެސް މަގު ފުރެދިގެން ދާނެ. މިއަދު މި ފެންނަނީ މަގު ފުރެދިފަ ވާތަން. މުޢުތަޒިލީންނާ އެކީގަ އުޅުނަސް، ޚުރާފީންނާ އެކީގަ އުޅުނަސް، ވައްކަން ކުރާ މީހުންނާ އެކީގަ އުޅުނަސް، ކޮންމެ މީހަކާ އެކީގަ އުޅުނަސް އޭނައަށް ހަމަހަމަ. މުންކަރާތެއް އެ ހިތްތަކު ނުވެސް ނެތްފަދަ. ޙަދީޘްގަ ވާރިދުވެފަ ފަދައިން އެ ހިތްތައް ވަނީ ފުށުން ޖެހިފަ. އެ ހިތްތައް ވަނީ ފުށުން ޖެހިފަ. މުންކަރާތެއް އަދި ހެޔޮކަމެއް ވަކިނުވާ ޙާލަތަށް މި މިންވަރަށް ވަނީ ގޮއްސޭ. އާދެ، ޞަޙާބީ ރަޟިޔަﷲ ޢަންހު މި ވަޞިއްޔަތްޕުޅު ކުރައްވާފައިވާ މި ސަލަފީ ޝަރުޢީ މަގު، މި ދަޢުވަތަށް ކުރީގެ ޢިލްމުވެރިން، އޭގެ ފަހުގަ ވަޑައިގެން ޢިލްމުވެރިން އެތައް ބަސްފުޅުތަކެއް ވަޞިއްޔަތް ކުރައްވާފައިވޭ. ޔަޢުނީ، އެ ބޭކަލުން ވަޞިއްޔަތްޕުޅު މި ކުރައްވަނީ ޤުރުއާނާއި ސުންނަތަށް، އަޞްޙާބު ބޭކަލުންގެ އަދި ތާބިޢީ ބޭކަލުންނަށް އެ ފަހުން ވަޑައިގެންނެވި ގޮތުގަ ފަހުން ވެދިޔުމަށް. އާދެ، މީ ކުރު ޚުލާޞާ ބަސްތަކެއް މި މަގަށް އެބަހީ މި ދަޢުވަތަށް، މި ހިދާޔަތަށް ވަޞިއްޔަތް ކުރެވިފައިވާ. އާދެ، މި މައުޟޫޢުގަ އަދިވެސް އިތުރު ބަސްތަކެއް بإذن الله عز وجل އަންނަން އޮތް ކުލާހުގަ ބަޔާންވެގެން ދާނެ. سبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك. وصلى الله وسلم على نبينا محمد وعلى آله وصحبه أجمعين.